전력난에 허덕이고 있는 쿠바의 상황이 올해도 좀처럼 나아지지 않고 있습니다. 연료와 발전소 부품 수입을 수입하지 못하고 있기 때문인데 전력 수요가 급증하는 여름이 다가오는 것이 벌써 걱정입니다. 윤서영 월드 리포터입니다. 쿠바 서부에 있는 마야베케의 한 마을입니다. 이곳에서는 요리를 할 때 숯을 사용합니다. 걸핏하면 정전이 일어나 가전제품을 사용할 수 없기 때문입니다. 장작을 떼는 경우도 있고 어떨 때는 하루 종일 통조림 음식만 먹습니다. La luz malísima, el día entero a veces sin corriente, con carbón y si no con leña, porque el carbón está encendido el saco también. 쿠바가 올해도 전력난에 신음하고 있습니다. 사정이 가장 나은 편인 수도 아바나도 하루 최대 10시간씩 정전이 되고 아바나에서 멀리 떨어진 시골 마을은 하루 20시간을 전기 없이 지내기도 합니다. 지난주에는 전력 부족으로 정부가 비필수 노동자에게 집에 있을 것을 권하고 학교는 이틀 동안 문을 닫았습니다. Estamos cerrados porque la situación que tiene el país que estamos presentando de los apagones para ahorrar la energía. 쿠바의 전력 위기는 연료 수입이 막히고 전력 시스템이 노후화됐기 때문입니다. 15개의 석유 발전소 가운데 가동하고 있는 것은 6개에 불과한데 발전소 부품 역시 미국의 제재 때문에 수입하지 못하고 있습니다. 석유 발전소를 보조하는 역할인 소규모 디젤 발전기도 연료가 부족해 가동에 어려움을 겪고 있습니다. Muchas horas sin luz. Yo pienso que el Estado puede arreglarlo un poco. No se pierde la esperanza ni la fe. Y vamos, 정부는 전력난 해소를 위해 태양광 발전소 건설을 계획하고 있습니다. 하지만 전력 수요가 급증하는 여름이 오기 전에 완공하는 것은 어려워 보입니다. 월드뉴스 윤서영입니다.